ครับ วันนี้เฮาจะมาฝึกอ่านภาษาล้านนาต่อนะครับ เฮามาอ่านเลยนะครับ อะนะครับ ตั๋วนี้ ตั๋วอะนะครับ ก็อ่านว่าอะ เสียงจัตวานะครับ บ่ใจ้ภาษาไทยนะครับ อะนะครับ มาภาษาไทยมันอะนะครับ มันเสียงเอกนะครับ ภาษาเมืองมันอะนะครับ ตั๋วมันอะอยู่แล้วนะครับ ตั๋วอะนะครับ อนุรักษ์นะครับ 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 ตั๋วเมืองไว้หนอนะครับ ไม้ก๋อนะครับ ไม้ก๋อมันจะต้องมีไม้กังมนนะครับ แล้วก็ตั๋วไอ้อะกัญญอนเนี่ยนะครับ มาแถมตั๋วประกอบกั๋นนะครับ ไม้ก๋อนะครับ หนอนะครับ เห็นครับ บ่านะครับ บ่านี่มัน บ่านี่มันเป๋นภาษากำอู้นะครับ บ่าท่านะ บ่าท่านะครับ บ่า บ่านะฮะ ตั๋วบะนี่ จะใจ๊ไม้ก๋าโว้งหรือไม้ก๋าน้อยก็ได้นะครับ ถ้าเปิ้นจะหื้อมันงามๆ หน่อยก็ใจ๊ไม้ก๋าโว้งนะครับ เห็นไหม บ่าท่ารอนะครับ รอ บ่าท่ารอนะครับ เห็นไหมครับ รอนี่มันเป๋นกำไทยนะครับ มันบ่ใจ้ฮอนะครับ จะอ่านเป๋นเสียงฮะ เสียงฮอเนี่ย มันจะต้องเป๋นกำเมืองนะครับ กำเมืองล้านนานะครับ อ่านเป๋นเสียงฮอเนี่ยนะครับ อันนี้เป๋นกำไทยนะครับ เป๋นกำไทย เป๋นภาษาอื่นๆ เนี่ย เฮาจะใจ๊เป๋นตั๋วละนะครับ ภาษาบาลีเป๋นตั๋วละนะครับ ยกเว้นภาษาล้านนาเป๋นตั๋วฮอนะครับ บ่าท่ารอ ไปเถิงนะครับ เถิงเนี่ย มันก็เจอในค่าโหงหินนะครับ เปิ้นก็ใจ๊นะครับ มันเถิง มันเป๋นภาษาไทยนะครับ เถิงนะครับ ถ้าสมมุติว่าเป๋นภาษาล้านนา มันเถิงนะครับ เถิงนะครับ มันเถิงก็มี เถิงก็มีนะครับ ในค่าวโบราณเปิ้น 200-300 ปี๋ เปิ้นก็เขียนนะครับ ตึงเถิง ตึงเถิงนะครับ เพราะฉะนั้นก็ เฮาก็หยวนๆ กั๋นไปนะครับ ไปเถิง จาดหน้านะครับ แม่ไม้ตั๋วจะนะครับ ตั๋วจะนะครับ สะกดด้วยตั๋วตะนะครับ อ่านว่าจาดหน้านะครับ เสียง ได้เสียงโทปกตินะครับ หน้า เสียงโทพิเศษนะครับ เห็นไหมครับ ที อย่างนะครับ ตั๋วยะนะครับ ตั๋ว อย นะครับ อยู่อย่าอย่างอยากนะครับ ออกเสียงยอยักษ์ไทยนะครับ ถ้าตั๋วยะ ถ้าตั๋วยะนี่เขียนมามันต้องออกเสียงยอยักษ์ไทยนะครับ อย่างอื่นกา เห็นไหมครับ ทีอย่างอื่นกา มาทำเก่งกล้า เก่งกล้า ตั๋วกล้าเนี่ยมันมีตั๋วละ เปิ้นเอามาประดับไว้เฉยๆ นะครับ ก้ำไว้เฉยๆ นะครับ เปิ้นบ่ออกเสียงนะครับ เหมือนกับในโบราณน่ะ มันยังมีม้านะครับ กำว่าม้าเนี่ย เปิ้นก็เอาตั๋วละเขียนตังลุ่มนะครับ อย่างเงี้ย เขียนอย่างเงี้ยนะครับ บ่ใจ้อ่านม้าลานะครับ อ่านว่าม้านะครับ ม้านะครับ เห็นไหม อ่าน อันนี้อ่านว่าก้านะครับ เสียงโทพิเศษนะครับ เสียงโทพิเศษ โทเมืองนะครับ มาทำเก่งกล้า อวดฤทธีนะครับ ฤทธีนะครับ ฤทธีนี่เขียนต๋ามกำอู้นะครับ เขียนต๋ามกำอู้นะครับ เฮาอย่าไปใจ๊ตั๋ว เขียนแบบมันบ่มีนะครับ มันบ่มี มันจะต้องเขียนแบบอี้นะครับ เขียนต๋ามภาษาจาวบ้านนะครับ อวดฤทธีมากนักนะครับ เห็นไหม มากนะครับ มาก เปิ้นจะใจ๊ไม้ซัดเนี่ยครับ แตนตั๋วกะนะครับ ไว้ตังลุ่มเนี่ยนะครับ อ่านว่ามากนะครับ แม่นไหม เปิ้นบ่ใส่ตั๋วกะแล้วนะครับ แม่นไหม โบราณเปิ้นก็มีเขียนนะครับ อย่างเอี้ย มากนักนะครับ อยู่ในข้อตกลงปริวรรตภาษาธรรมล้านนาปี๋ 28 นะครับ วัฒนธรรม สภาวัฒนธรรม มช. นะครับ เปิ้นออกมานะครับ เพราะฉะนั้นเป๋นข้อตกลงนะครับ มันเป๋นข้อตกลงว่าเปิ้นเขียนอย่างอี้นะครับ อ่านเขียนว่ามากนะครับ มากนักนะครับ นัก ของเก่า ของดี ก็นะครับ ตั๋วนี้ตั๋วกะนะครับ ใส่ไม้ก๋างบนนะครับ ปกติมันจะต้องมีอะกัญญอนแล้วก็ไม้เหยาะแหมตวงนะครับ เปิ้นตัดออกไปนะครับ ตัดไม้เหยาะออกไปนะครับ ตัดอะกัญญอนออกไป หื้อเป๋นตั๋วพิเศษ อ่านว่าก้อนะครับ ตั๋วนี้นะครับ แต่สำเนียงอ่านออกแล้ว ใผจะอ่านก่อมันก็บ่ผิดครับ อ่านว่าก้อนะครับ มันเป๋นตั๋วพิเศษนะครับ อันนี้เป๋นตั๋วพิเศษนะครับ ก็น่าจะฮักนะครับ ฮักนะครับ จ่านะครับ ตั๋วจะไม่ใส่ไม้เหยาะไปมันก็ได้เสียงเอกนะครับ จ่าฮักนะครับ ฮักษานะครับ หันก่อ ความจริงมันฮักษานี่มันเขียนติดกั๋นนะครับ มันจะต้องเอาตั๋วกะไว้ตางบนนะ เอาตั๋วสะใส่เป๋นหางแล้วก็ไม้ก๋านะครับ หันก่อครับ แต่ตั๋วนี้มันเขียนแยกกั๋นนะครับ มันเขียนแยกกั๋นก็คือ สา ฮักษา เก็บนะครับ เก็บเนี่ยหันก่อฮะ เฮาตัดตั๋วบะออกไปนะฮะ อ่านว่าเกะนะ เกะนะครับ แล้วใส่ตั๋วบะสะกดมันอ่านว่าเก็บนะครับ หันก่อฮะ เก็บนะครับ เก็บนี่เขียนได้สองแบบนะครับ ถ้าบ่ใส่ไม้กะก็ใส่ไม้ซัดนะครับ ใส่ไม้ซัดก็แตนไม้ไจ๋คู้นะครับ ก็อ่านว่าเก็บเหมือนกั๋นนะครับ มันก็มีอยู่สองแบบนะครับ ในล้านนานี่ตี้เขียนว่าเก็บเนี่ย เสียงจัตวาเนี่ยนะครับ ถ้าเฮาบ่ใส่หรอกครับ บ่ใส่ไม้ซัดหรือไม้กะ มันก็อาจเก็บนะครับ เก็บเป๋นเสียงเอกนะครับ สะกดด้วยกะดะบะนะครับ สะกดด้วยกะดะบะ มันก็จะออกเป๋นเสียงเอกนะครับ เป๋นเก็บนะครับ เพราะฉะนั้นเฮาใส่ไม้กะ มันเป๋นเก็บนะครับ เก็บนะครับ สาเก็บ ห้อยนะครับ ห้อยเสียงโทพิเศษนะครับ ห้อย วางเถิงนะครับ วางเถิงนะครับ ห่างเถิง ถ้าเฮาใจ๊ตั๋วตะหรอกครับ ใจ๊ตั๋วตะเขียนมันก็วางเติงนะครับ วางเติง หันก่อฮะ ถ้าเฮาจะเขียนว่าวางเถิงนะครับ มันก็จะใจ๊ตั๋วทะเนี่ยนะครับ วางเถิง เถิงนะครับ หันก่อ เถิงแล้วครับ ตั๋วนี้มีเถิงนะ ว่าเถิงก็ถึงอันเดียวกั๋นนะครับ โบราณเปิ้นก็ใจ๊นะครับ จะใจ๊เถิง ใจ๊เถิง ถึงมันก็อันเดียวกั๋นนะครับ เถิงบ่อนะครับ บ่อก็เหมือนก้อแล้วนะครับ เป๋นตั๋วพิเศษนะครับ เปิ้นตะอะย่อนกับไม้เหยาะออกไปนะครับ เหลือก้าตั๋วบะกับไม้ก๋างบนนี่นะครับ อ่านว่าบ่อนะครับ ในยุค 50 ปี๋ตี้ผ่านมานั้น เปิ้นเอาไม้เหยาะใส่ไปแถมนะครับ ก็แล้วแต่นะครับ จะใส่ไม้เหยาะตวยบ่ใส่เหมือนกั๋นนะครับ บ่อเนี่ยนะครับ อนุญาตอนุโลมหื้อนะครับ ได้สองแบบนะครับ เถิงบ่ได้ใจ๊นะครับ ได้เนี่ยความจริงไม้ไก๋นะครับ ไม้ไก๋เนี่ย ไม้ไก๋มีตั๋วเนี้ยสะกดเนี่ยนะ หันก่อฮะ มันไม้ไก๋มันมีสองไก๋นะครับ สองไม้ สองแบบนะครับ ไม้ไก๋บ่มีตั๋วเนี้ย อันนี้เนี่ยหันก่อ อันหลังเนี่ยใจ๊นะครับ ไม้ไก๋มีตั๋วเนี้ยนะครับ อันหน้านี่ไม้ไก๋มีตั๋วเนี้ย มันก็อันเดียวกั๋นนั่นนะครับ ไม้ไก๋นะ สระไอเหมือนกั๋นนั่นนะครับ ได้ใจ๊นะครับ ได้ใจ๊นะครับ จะนะครับ ตั๋วนี้ตั๋วจะนะครับ มาอ่านว่าจะ เสียงจัตวานะครับ บ่ใจ้จะนะครับ จะมันไทยนะครับ จะไปหลง เหลิงนะครับ หันก่อฮะ ความจริง เหลิงเนี่ยมันจะต้องเอาตั๋วงะมาสะกดอยู่ตังลุ่มนะครับ ตั๋วสะกดเนี่ยมันจะต้องอยู่ตังลุ่มนะครับ เหลิงนะครับ แต่ต๋อนนี้มันเป๋นตั๋วละเนี่ยนะครับ เปิ้นอนุโลมหื้อเอาตั๋วงะเนี่ยไปไว้ตังหลังนะครับ เพราะบ่อั้นมันจะเขียนไปเป๋นสี่จั๊นยาวลงไปเนี่ย มันจะเกินวรรคนะครับ เกินไอ้บรรทัดนะครับ หนีเปิดเปิงนะครับ หันก่อ ตั๋ว เฮาเขียนได้ตั๋วปะนะครับ ลงสะกดด้วยตั๋วดะได้เสียงเอกนะครับ หันก่อ ถ้าเสียงสามัญเนี่ย เฮาใจ๊ตั๋วปะนะครับ หันก่อ ปะสะกดด้วยตั๋วงะนะ เสียงสามัญนะครับ เสียงสามัญ เปิง ฮะ ตั๋วเปิดเปิง หันก่อฮะ เปิดเสียงเอก หื้อใจ๊อักษรสูงนะครับ เปิงนะครับ เสียงสามัญ หื้อใจ๊อักษรต่ำนะครับ เปิดเปิงนะครับ บ่มา ก๋ายใก้นะครับ หันก่อ ตั๋วกะ มีลอ ตั๋วละก้ำเนี่ยนะครับ บ่ต้องไปสนใจ๋ตั๋วละนะครับ บ่ต้องไปอ่านมันนะครับ ป่อยมันก้ำ เขียนก้ำงามๆ ไว้เฉยๆ นะครับ ก๋านอ่านนั้น บ่ต้องไปอ่านนะ มาอ่านว่าก๋ายนะครับ ก๋ายใก้นะครับ ใก้ บ่ใจ้ใก้นะครับ เหมือนไทยนะครับ ก๋ายใก้ บ่มาก๋ายใก้ บ่ต้องไปสนใจ๋ไอ้ตั๋วละก้ำครับ อ่านตั๋วกะตั๋วเดียวนะครับ บ่ต้องมาอ่าน หุมแต๊เนอ นะ หุมแต๊เนอ ไปใจ๊กำใต้นะครับ ไปใจ๊กำใต้ ตี้เปิ้นนะครับ ตี้เปิ้นนะครับ ตั๋วปะนะครับ เสียงโทปกตินะครับ หันก่อ จะหื้อใจ๊ตั๋วปะนะครับ หันก่อครับ ตี้นะครับ ตี้ เสียงโทปกติ หื้อใจ๊ตั๋วตะนะครับ หันก่อ ตี้เปิ้น อัดมา อัดนะครับ อัดมา เสียงจัตวานะ อัดนะครับ อัดมา ลุบลุบนะครับ ลุบลุบนะครับ หันก่อ ได้เสียงตี๋นะครับ วันนี้ก็มีเต้าเอี้ยนะครับ